그 내 기억이겠어? 이 푸른옥 주인의 기억이겠지. 이 음영옥. 지니어 물건이지? 어릴 때 거기서 본 적이 있나 봐. 처음 보자마자 막 떠올라서 내 기억인가 했는데. 역시 물건 주인의 기억이었네. 그 안에 그 애의 기억이 남아있다고. 나 정말 대단한 신념 맞나 봐. 신물에 남은 기억도 보고. 내가 능력이 점점 돌아와서 반가워할 줄 알고 불러봤는데. 넌 그 여자가 부른 줄 알고 달려왔구나? 실망했겠다. 어. 실망이 크네. 이건 다시 여기 넣어놓을게.